있더라고요. 그래가지고 내가 이렇게 처음에 이제 했는데 그렇다고 기침이 빨리 낫진 않아요. 여러분들은 이 시작했다가 내가 여기 와봤더니 했다가 안 하는 거 해고 안 하고 막 그래. 몇 개월 하다가 막 아유 이게 저밖에 없어. 그게 아니에요. 나도 이 기침이 완전히 끝낸 내가 다 일지를 적어놨어요. 몇 월 며칠날 시작해갖고 어떻게 되는데 8월 1일 날부터 먹기 시작해가지고 그 다음 해에 3월 26일 날 하루 종일 기침이 안 나오더라고. 한 번도 안 나오는 게 3월 20일 그 거진 8개월 걸려서 안 나와요 이게 기침이. 네. 8개월 후에. 네. 그다음에 그 전에 좋아진 거는 딱 일주일 내가 그러니까 모든 몸이 망가지잖아요. 앞니빨이 이렇게 흔들리는 거예요. 그럼 그 모든 사람 빼야 되잖아요. 근데 요로 시작한 지 너무 희한하게 일주일 딱 되자마자 딱 달라서 붙어요. 그리고 또 제일 또 한 15일 있으니까 어깨가 안 아파요. 내가 어깨가 마사지를 갖다가 일주일에 한 번씩 맞고 사는 사람인데 어깨가 안 아프니까 마사지 그걸 한 번도 안 하고 제가 수지침을 좋아해갖고 수지침을 많이 맞아요. 막 난 100개씩 맞아요. 수지침을 막 내가 꽂아가지고 그래갖고 맨날 이렇게 사는데 수지침도 찾지도 않아요. 몸 컨디션이 너무 좋으니까. 그리고 막 날아갈 것 같아요. 그러면서 차츰차츰 하는 게 얼굴이 조그매지는 거예요. 얼굴이 많이 흑방이어갖고 커다란 얼굴이 이제 조그매지면서 몸이 가벼워지면서 막 이렇게 날아갈 것 같이 걸음걸이가 빨라지고 막 피곤하지 않고. 그전에 얼굴이 부었었어요? 그렇죠. 몸이 아프면 항상 커지죠. 그러니까 저로 좁은 지금 보니까 요로 하시는 분이 보여요. 얼굴이 딱 달라붙으신다고 저렇게 요로를 하면은. 그리고 몸도 딱 달라붙죠. 네. 살이 안 쪄요. 살이. 살이 안 찌는 거 좋은 거예요. 기운만 나면 돼요. 살이 안 쪄요. 물 좀.